안녕하세요. 약초연구가 권혁두입니다. 오늘은 아주까리 동백꽃이 아무리 고와도 내 사랑만 하오리까 라는 노랫말 속에 아주까리 피마자 이야기를 해보려고 합니다. 피마자는 아프리카 원산으로 열대 지역에서 자랍니다. 열대 지역에서 자라는 피마자는 무려 10에서 13m까지 자라는데 전봇대 높이입니다. 풀이 전봇대 크기로 자라니까 무척 크죠. 그러나 이제 우리나라 같은 온대 지역에서는 1년생으로 1.5에서 3m 높이로 자랍니다. 우리나라에는 8, 9월에 붉은색 꽃이 피고 가지가 갈라지고 잎 표면은 털이 없고 윤기가 납니다. 제가 있는 이곳에 10년 전에 집지에 피마자 몇 포기를 심었고 비타리에서 이제 관리를 포기했습니다. 그런데도 매년 잡초 속에서 몇 포기가 자라고 있습니다. 거친 자연에서 잡초와 경쟁해서 살아남았기 때문에 매년 새싹을 틔우고 자라고 있습니다. 거친 환경은 질병을 치료하는 좋은 약초도 또 훌륭한 뱃사공도 만듭니다. 환경이 아주 중요합니다. 나중에 식물의 약성과 종에 관한 환경 이야기를 설명해 드리겠습니다. 일명 아주까리로 부르는 피마자는 씨앗으로 기름을 내서 약으로 사용하거나 고급 비누, 화장품 원료, 공업 염료로 사용합니다. 근래는 자동차 고급 윤활유 및 브레이크 오일로도 사용하고 있습니다. 한방에서는 주로 씨앗을 비마자라고 부릅니다. 여기 이제 그 마자가 우리가 대마라고 하죠. 삼, 잎사귀가 비슷해서 삼마자를 씁니다. 가을에 씨가 익으면 열매를 따서 겉껍질을 벗겨 햇볕에 말려서 약으로 사용합니다. 맛은 달고 매우며 성질은 평하고 독이 있습니다. 간경, 비경에 작용하고 부기를 없애주고 고름을 삭히며 독을 없애줍니다. 씨앗에는 30에서 50%의 기름이 들어있는데 리치닌 독성 단백질과 니치닌이 들어있습니다. 리친과 니치닌은 열에 의해서 쉽게 분해됩니다. 내복약으로 사용 시 반드시 가열해서 사용해야 합니다. 피마자는 외용제로 많이 사용하는데 씨앗 겉껍질을 벗겨서 진이겨 꿀에 개어 부스럼이나 연주창에 붙입니다. 경부 림프선 결핵을 한방용으로 연주창이라고 합니다. 증상으로 이제 열이 나고 입맛이 없고 식은땀이 나거나 피로감, 체중 감소 등이 나타납니다. 또 시간이 지나면서 목 주변에 림프선이 커지고 농약이 생겨서 고름이 피부로 터져 나옵니다. 이때 사용하면 효과가 아주 좋습니다. 또 소리가 들리지 않거나 귀 속에서 이상한 소리가 나는 이명증을 치료합니다. 피마자 껍질을 벗긴 것 49개를 속시눈을 떼고 대추 10개에 우유를 함께 넣고 잘 짓짓습니다. 이것을 대추씨 크기로 만들어서 솜에 싸서 귀를 틀어막는데 열감을 느낄 때까지 하는데 하루에 한 번 갈아붙입니다. 또 피마자 기름은 백선, 완선과 같은 피부병과 무좀을 치료합니다. 항진균 화학약품보다 효과가 큰 것으로 확인되었습니다. 백선, 완선, 무좀에는 자기 전에 기름을 데워서 증상 있는 환부에 바르고 밤새 그대로 둡니다. 한 주 동안 감염이 완전히 사라질 때까지 이것을 반복합니다. 잘 낫습니다. 이른 봄에 어린 순을 끓는 물에 데쳐서 나물로 먹고 뿌리는 풍습으로 인한 팔다리가 아픈 증상을 치료합니다. 풍습이란 바람과 습기인데 이것은 통증을 유발합니다. 예전에 어른들이 무릎에 바람이 들어서 아프다고 했던 표현이 있습니다. 그게 이제 풍습을 이야기합니다. 피마자를 적당량을 잘 사용하면 더없이 좋은 약입니다. 아주까리에 들어있는 리치놀산은 12장에서 지방을 분해시켜 설사를 일으킵니다. 성인 변비에는 피마자 기름을 한 번에 10에서 20ml를 복용하는데 전문가와 상의 후 사용하시기 바랍니다. 임산부나 비위가 약하거나 설사 증상이 있는 사람은 피마자를 사용해서는 안 됩니다. 오늘은 피마자에 관한 설명을 해드렸습니다. 기타 궁금한 사항은 제 블로그에 상세히 나와 있습니다. 감사합니다.